ที่มาของผัวหนึ่งเมียสอง ผัวนี่อยู่นำกันเป็น 10 20 ปีแล้ว อยู่ดีๆ ผัวไปหลงฮักผู้สาว สาวโสด แม่ฮ้างนางหม้าย ไปเจอแค่ครั้งเดียวเท่านั้น เจอผู้หญิงคนนี้แค่ครั้งเดียว โอ้ย มักหลาย มักหลาย เมียคนแรกที่อยู่นำกันทุกวันนี่ ผัวก็บอกว่าบ่เคยสิแบบว่ามีความรู้สึกฮักขนาดนี้ แต่ว่าก็อยู่นำกันโดยสิแบบว่าอยู่ด้วยกันแบบเข้าใจ ก็เลยอยู่ด้วยกันมาตลอด แต่ว่าพอไปเจอผู้หญิงคนเนี้ย เป็นจั่งใดจั่งฮักแบบหัวปักหัวปำ แต่ว่าก็บ่กล้าที่จะนอกใจเมียอยู่บ้าน ก็เลยตัดสินใจโดยการขอมีเมียอีกคนได้บ่ ซึ่งช่วงเวลาที่อยู่นำกันมาหลายปีกับเมียที่ปัจจุบันเนาะ ก็บ่เคยนอกลู่นอกทางนะ บ่เคยนอกลู่นอกทาง ก็ประพฤติดีมาตลอด อยู่กันมีความสุข แบบว่าด้วยความเข้าอกเข้าใจ แต่ว่าก็จริงอยู่ ตอนแต่งกันนี่บ่ได้แต่งเพราะความฮัก แต่ว่าแต่งผู้ใหญ่หาให้ พ่อแม่ว่าชอบ พ่อแม่ว่าดีหาให้ ก็เลยแต่ง แล้วพออยู่กันมาก็อยู่ได้ด้วยความเข้าอกเข้าใจกัน ต่างฝ่ายก็ต่างแบบว่ามีความซื่อสัตย์ต่อกันมาตลอด แต่พอมาวันหนึ่งที่มาเจอผู้หญิงคนใหม่เนี่ย ฮักหลาย แค่สบตาแค่ครั้งเดียว รู้สึกแบบฮักแบบหัวปักหัวปำเลย ก็เลยสารภาพกับเมียว่า ได้ฮักกับผู้หญิงคนหนึ่ง เห็นครั้งแรกแล้วรู้สึกถูกชะตา แล้วแบบรู้สึกแบบ เป็นจั่งใดบอกบ่ถูก ก็เลยอยากสิขอมีเมียอีกคนหนึ่งว่าซั้น ครั้งแรก เมียก็รู้สึกน้อยใจเนาะ ว่า เอ้า อยู่ดีๆ คือสิมีเมียใหม่เนาะ คือสิอยากมีผู้ใหม่ แต่ว่าก็บ่ได้โต้แย้ง หรือว่าบ่ได้ชวนทะเลาะอิหยัง ฟังแล้วก็แล้วไป รู้สึกน้อยใจในใจเจ้าของ ครั้งที่สอง ผัวก็ขออีก ขออนุญาตมีคนใหม่ คือเมียก็จะเป็นคนที่แบบใจเย็นแล้วก็ใจดี อยู่นำกันนี่คือใจดีแฮง แล้วทีนี้ด้วยความเห็นใจ เมียนั่นมีความรู้สึกว่า โอ้ เห็นใจ ด้วยความฮักผัวเนาะ ผัวก็บ่เคยนอกลู่นอกทาง แต่ถ้าเกิดว่าเป็นคนอื่นนี่นะ เขาแอบไปหากัน แอบคบกัน หรือมีอิหยังกัน แอบเป็นชู้กันไปนานแล้ว แต่ว่าผัวตัวเองก็ยังบริสุทธิ์ใจ แบบบอกถึงความรู้สึก เปิดใจเนาะ เปิดใจกับเมียว่า โอ้ย ข้อยมักผู้นี้หลาย ข้อยมักแฮง แต่ว่าก็บ่ได้นอกใจเด้ แต่ข้อยมีความมักผู้หญิงคนนี้ ซึ่งบ่เคยเป็นมาก่อนจั่งซี้นะ พยายามอธิบายให้เข้าใจ เมียก็เลยใจอ่อน เชื่อบ่ว่าเมียใจอ่อนเด้ เชื่อบ่ว่ามีจริง เมียใจอ่อนแล้วไปขอผู้หญิงคนนั้นให้ ถ้าว่าเจ้ามักอีหลี มักด้วยความบริสุทธิ์ใจ ถ้าเกิดว่าสองคนต่างมีความบริสุทธิ์ใจต่อกัน คือฮักกันจากใจจริงๆ บ่ได้มาหลอกลวง บ่ได้มาตั๋วจั่งซี้เนาะ ความหมายของเมียน่ะ ข้อยสิไปขอให้ ผู้หญิงนั่นก็มัก ผู้หญิงนั่นก็ฮักคือกัน แต่ว่าก็บ่แม่นว่าคนสิมีผัวอยู่แล้วจั่งซี้นะ เป็นคนที่แบบเลิกรากับครอบครัว กับผัวคนเก่าจั่งซี้ ลาวก็โสด เอาง่ายๆ ซะ ก็เลยเมียว่า เออ สิไปขอให้ แต่งให้ แล้วทีนี้ผัวว่า แต่งให้นี่ สิให้ข้อยไปอยู่นำเขาบ่ คันสิให้ไปอยู่นำเขา ข้อยก็บ่ไปเด้ ผัวนี่เลยเว้าขึ้นว่า คันว่าจั่งซั้น คันสิแต่งอีหลี แต่งแล้วข้อยบ่ไปอยู่นำเขาเด้ ก็สิมาอยู่นำเจ้าคือเก่า ผัวว่าสิมาอยู่นำเจ้าคือเก่า อ้าว เมียว่า อ้าว ก็แต่งกับผู้ใหม่ก็สิไปอยู่นำผู้ใหม่ตั๋ว สิกลับมาอยู่หยัง บ่ได้ ข้อยแต่งกับคนอื่น ข้อยบ่ได้คิดว่าสิหนีจากเจ้า บ่ได้คิดว่าสิถิ่มเจ้าไปเด้ ส่วนที่ว่าเคยฮัก ที่เคยแบบอยู่นำกันแบบด้วยความเข้าอกเข้าใจ ข้อยก็ยังคือเก่าจั่งซี้นะ ผัวพยายามว่า เออ ข้อยก็ยังคือเก่า คือข้อยแต่ง แต่ว่าเขาฝ่ายนั้นเขาก็เต็มใจ ถ้าเจ้าเปิดใจสิให้เขามาอยู่นำกันจั่งซี้ แต่งแล้วน่ะ มาอยู่บ้านเดียวกัน เอาง่ายซะ เขาก็สิเคารพให้เกียรติเจ้าผู้เป็นเมียคนแรก เป็นพี่ นับถือว่าเป็นพี่คนหนึ่ง คือเว้าง่ายๆ ว่าผัวนี่ก็ได้คุยได้หยังกันกับฝ่ายนั้นล่ะล่ะ ว่า เออ แบบนี้แบบนี้ คือฝ่ายนั้นก็โอเครับได้ ฝ่ายนั้นก็บ่ได้แบบโต้แย้ง บ่ได้ว่าข้อยต้องเป็นใหญ่ ข้อยต้องสำคัญกว่าโน่นนี่นั่น ก็คือบ่มีโมเมนต์นั้น ก็คือเข้าใจทุกอย่าง แล้วก็สิให้เกียรติเมียคนแรก นับถือเป็นพี่คนหนึ่ง สิให้เกียรติทุกอย่างอิหยังจั่งซี้นะ ฝ่ายหญิงฝ่ายนั้น คือความเข้าใจของคนสามคนเนาะ เออ เมียก็ว่า อ้าว เอาจั่งซั้นก็เอา เอาจั่งซั้นก็เอาซะ เพื่อความสุข เอาง่ายๆ คือเมียน่ะยอมเพื่อความสุขของผัว เพราะว่าอยู่นำกันนี่คือบ่เคยมีเรื่องผิดอกผิดใจกันเลย อยู่ด้วยความเข้าใจกัน อยู่ด้วยความเข้าใจ ตอนแต่งก็แม่นอยู่ บ่ได้ฮัก บ่ได้ชอบนะ คนคนนี้ แต่ว่าผู้ใหญ่ว่าเป็นคนดี อยู่แล้วแต่งแล้วเนี่ย รับรองว่าชีวิตจะมีแต่ความสุข ประพฤติดีตลอด บ่ดื่ม บ่เสเพ บ่เที่ยว ผู้ใหญ่เห็นดีด้วยจั่งซี้ ก็แต่งกันจั่งซี้นะ แล้วก็อยู่กันแบบว่ามีความสุขมาตลอดนั่นล่ะ อยู่แบบด้วยความเข้าใจ ก็มีความฮักความผูกพันในระดับหนึ่ง เพราะว่าผัวเมียเนาะ อยู่นำกันมาหลายปีจั่งซี้ ตกลงเมียไปขอแต่งให้ ทางฝ่ายหญิงนี่ก็ดีใจ บ่มีปัญหา บ่โต้แย้งหยัง เว้าง่ายๆ ว่าเมียใหญ่นี่ว่าจั่งใดก็สิยอมรับเบิด ผู้หญิงคนนั้นคนใหม่นี่สิยอมรับเบิด เออ สิยอมรับเบิด สิเชื่อฟังตัวพี่ทุกอย่าง ด้วยความที่ว่าคนใหม่นี่ก็ฮักนั่นล่ะ เออ ยอมทุกอย่างจั่งซี้เนาะ มันก็กลายเป็นความเข้าอกเข้าใจนั่นนะ ก็เลยแต่งมาอยู่นำบ้านเดียวกัน มาอยู่บ้านเดียวกัน ชาวบ้านก็ว่า โอ้ย บ่แม่นมันสร้างภาพบ่ บ่แม่นผู้หญิงคนใหม่เขาสร้างภาพบ่ พอมาอยู่นำกันแล้ว ถ้าเบิ่งมันสิออกลายหั้นนะ ถ้าเบิ่งมันสิออกลาย ถ้าเบิ่งมันสิแสดงอาการออกมา มันสิเป็นไปได้จั่งใด ผู้หญิงผัวหนึ่งเมียสองมาอยู่นำกัน มันยาก ถึงสิมีแต่ก็หายากนั่นล่ะ แต่ก็บ่ได้โต้แย้งว่ามันบ่มีเนาะ มันก็มีนั่นแหละ แต่มันก็หายาก ถ้าบ่เป็นคู่จริงๆ ถ้าบ่แม่นจั่งใดอะ คู่เขามาจั่งซี้ มันก็อยู่นำกันบ่ได้ดอก คนนั้นก็อยากเป็นใหญ่ คนนี้ก็อยากเป็นคนสำคัญ เออ แบ่งเวลาบ่เท่ากัน เออ คือจั่งฮักข้อยน้อย ฮักเจ้าหลายจั่งซี้ มันเป็นไปบ่ได้ ไผก็บอกว่ามันเป็นไปบ่ได้ เจ้าสิแบ่งเวลาจั่งใด ผู้เป็นผัวจั่งซี้นะ เออ แต่ว่าพอเขามาอยู่ เขาก็อยู่กันมีความสุขเด้ อยู่กันมีความสุข คือระหว่างเมียสองคนนี่ ก็คุยกันกะหนุงกะหนิงแบบว่าคือพี่คือน้อง แบบคือความเข้าอกเข้าใจกันเนาะ เออ เอาง่ายๆ ว่าในบ้านเนี่ย การดูแลในบ้านนี่ เมียคนใหม่เฮ็ดกับข้าว ผู้ใหญ่ก็นึ่งข้าว ช่วยกันคนละไม้ละมือ อ่อมชอมกันขนาด คือสำหรับคนที่ไปเห็นจั่งซี้ โอ้ย คือเป็นบุญแท้ เป็นบุญของผัวเนาะ เออ เป็นบุญของผัว เมียกะสองคนเนี่ยฮักแพงกันดี ช่วยเหลือกันทุกอย่าง แล้วผัวเนาะ ก็คือว่าคนเฮานั่น คนเฮานี่ก็แบบอยากรู้อยากเห็นเด้ ว่า เอา เวลาเจ้าอยู่นำกันเนี่ยอยู่จั่งใด เมียสองคนนี่จะอยู่จั่งใด เจ้าเฮ็ดคือจั่งกับนิทานที่แบบว่าเขาเฮ็ดอันนั้นบ่ ผาบขาเข้ามา ผาดประตูบ้านนั้น ผาดประตูบ้านนี้นี่ได้เฮ็ดบ่ คือถามนะ เอาจริงๆ ก็คือผู้เล่ามานี่มันคือเรื่องจริงนี่ เรื่องจริงนะ เออ แล้วบัดนี้คนบ้านในหมู่บ้านเนาะ เจ้าเฮ็ดจั่งใด เจ้าอยู่จั่งใดกันจั่งซี้นะ ผัวลาวก็ว่า บ่ได้เฮ็ดเด้ ข้อยก็นอนอยู่ในห้องเดียวกันนี่ล่ะ ก็นอนผู้หนึ่งก็ข้างนี้ ผู้หนึ่งก็ข้างนี้ แต่ว่าบ่ฮู้จั่งใด แต่มันเข้าใจกันน่ะนะ เออ มันเข้าใจกัน คือจั่งใด มันเป็นความเข้าอกเข้าใจหั้นนะ จะแบ่งเวลา จะแบ่งจั่งใด คนเฮามันสิมักซอกแซกถามเนาะ ถามกันเข้าไปนั่นล่ะ มันก็มีช่วงจังหวะเวลาอยู่นั่นล่ะ ของผัวเนาะ ผัวก็ว่ามันก็มีช่วงจังหวะเวลาอยู่นั่นล่ะ ถ้าเฮาเข้าอกเข้าใจกัน มันก็อยู่กันได้ คือจุดมุ่งหมายประเด็นบ่ได้ เขาบ่ได้เน้นตรงที่ว่า จะต้องฉันก่อนนะ เออ จะต้องฉันก่อนนะ จั่งซี้นะ เออ มันบ่ได้จุดมุ่งหมายตรงนั้นเนาะ มันก็คือแบบความเข้าใจอะ เออ เขาก็อยู่กันได้ ความฮัก ก็มันก็เท่าเทียมกันระหว่างผัวเนาะ ถ้ามันเข้าอกเข้าใจแล้วทุกอย่างมันก็บ่ใช่ปัญหา มันก็อยู่กันได้มีความสุขนั่นล่ะ สำหรับภูเนาะ ภูเห็นครอบครัวที่เขาอยู่กันแบบมีความสุขแบบจั่งใดอะ ออมชอมครอบครัวแบบว่าเมียสองคนฮักแพงกันน่ะ มีอยู่สองครอบครัว ครอบครัวหนึ่งที่ภูเว้านี่คือคนใกล้โตเนาะ ลาวฮักกันอีหลี แล้วเมียลาวใจดีขนาด เป็นคนเงียบๆ เป็นคนที่แบบเว้าหยังก็สิแบบยิ้มตลอด เป็นคนที่แบบใจดี นั่นล่ะ ลาวก็เลยแบบว่า ก็จะเป็นแบบว่าจั่งใด พื้นฐานของความใจเย็นใจดีเนาะ อัธยาศัยดีบ่ ลาวก็เลยรับได้นั่นนะ ลาวก็ไปแต่งเมียให้ผัวลาว แล้วอีกคู่หนึ่ง ผัวหนึ่งเมียสองคือกัน แต่ว่าเพิ่นลักษณะก็บ่แม่นว่าคือจั่งกับในเรื่องนี้ดอก เพิ่นก็สิแตกต่างกันอยู่ในแนวทางที่เพิ่นได้มาอยู่นำกัน แต่ว่าเพิ่นก็ฮักกันดี อันคู่เนี่ยเพิ่นฮักกันดี ภูเห็นด้วยตัวของภูเองเนาะ เห็นด้วยตัวของภูเองแล้ว เดี๋ยวเป็นคนที่เฮารู้จักพร้อมนะ นั่นแหละ ภูก็เห็นว่าเรื่องที่มันบ่น่าเชื่อมันก็มีจริงนะนะคะทุกคน แต่ว่าคนชาวบ้านส่วนมากที่อยากรู้นี่ก็สิขอเติมนิดนึง คือตอนที่เขาอยู่นำกันนี่ เขานอนอยู่นำกันนี่ เฮ็ดจั่งใด หมู่เจ้าแบ่งเวลาจั่งใดจั่งซี้นะ แต่ว่าอยากรู้ อยากรู้ นั่นแหละ คนเฮาเนาะ มันก็มีเรื่องที่แบบอยากให้รู้ อยากเห็นบ่สิ้นสุด เป็นปกติของคนนะคะ เป็นปกติของคน แต่ว่าด้วยตัวของภูเองเนาะ ภูก็เห็นว่าเพิ่นมีความสุขดีจั่งซี้ล่ะ ก็เห็นว่า อ๋อ ชีวิตแบบนี้มันก็มีจริงแค่นั้นเอง ภูบ่ได้ไปสนใจในเรื่องนั้นนะ บ่ได้ไปสนใจในเรื่องนั้นนะคะ เอฟซี ทุกอย่างเนาะ มันเกิดกับความเข้าใจ แล้วก็ความเข้าใจ ความเปิดใจรับได้ ถ้าเปิดใจรับได้ก็มีความสุขได้ แต่ว่ามันก็ยากที่จะมีให้เห็นนะคะ บ่มีให้เห็นมากทั่วไป มันก็น้อยนักล่ะจะได้เห็นเนาะ สำหรับคนที่ได้เห็นก็เป็นแบบว่า เฮ็ดให้เฮาเชื่อได้ว่า โอ้ ความฮักแบบนี้ก็มีจริงเนาะ เขาอยู่ได้มีความสุขจั่งซี้นะ มันบ่มีคนแบบกลั่นแกล้งกันคือจั่งในละครในหยังจั่งซี้นะ เขาอยู่แบบอย่างมีความสุขสามคนจั่งซี้ ผัวเมียจั่งซี้ ก็ดูแบบว่าน่ารักดีนะคะ เอฟซี ได้ฟังคลิปนี้แล้วเนาะ ฟังจบแล้ว ก็มีความคิดเห็นจั่งใด คอมเมนต์มาพูดคุยกันได้นะคะ คลิปนี้ก็ออกแบบว่าความรักที่สดใสเนาะ ครอบครัวที่ดูมีความสุข ดูราบรื่นนะคะ ก็เจอกันคลิปหน้าพี่น้องค่ะ ดูว่าภูจะมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ ใจเย็นๆ เอฟซีค่ะ ใจเย็นๆ จะไปพยายามนะคะ สร้างสรรค์เรื่องราวที่น่าสนใจ พยายามสร้างสรรค์ผลงานดีๆ นะคะ เอามาเล่าให้เอฟซีได้รับชมรับฟังนะคะ เจอกันคลิปหน้าพี่น้องค่ะ ขอบคุณทุกการรับชมนะคะ สวัสดีค่ะ